আঁরার হযরত শাহ মুসা চিশতি আউলিয়া, হযরত শাহ মুসা চিশতি আউলিয়া কেনগরি আইস্যিল ইতিহাস গান এক্কিনি হই দঅ, কিল্লা আঁরা মরি যাইগেলে কিনি ইতিহাস থাই যাইবো গই। হযরত শাহ মুসা চিশতি না, জবিন ফাড়ি আইস্যে দে কুরআন লইয়েরে বে। আঁইও ন দেখি, আঁর বাফও ন দেখি, আল্লাহর অলি আইস্যিল দে, সাহাবি অক্কলে যারে নৌকার মধ্যে, নৌকা মানে কিস্তি বানাই, কিস্তির মধ্যে কুরআন শরীফ লই আইস্যে তো। হ্যাঁ, দাফন হাফন গরি, যাই না। কুরআন শরীফ এনে দে না, আইবার সময় কিস্তিত উগ্গো কুরআন শরীফ পাইয়ে হদ্দে নে। আর ইতার মধ্যে উগ্গো কুরআন দিয়ে, ইবার জীবনী দিয়েরে, ইবারে দরগার মধ্যে ছাড়ি দিয়ে, আল্লাহর হুকুম যেহেতু দাফন অই। ইবা তো বারো এই রহম সাগর। আইয়ের আঁরা গরু রাখাল দে, আইয়ের মুসাখালী এগ্গো নাম অইয়ে, মুসাখালী বে মাটি ফাড়িয়েরে, আইয়েরে, ওই আঁরো টোয়ার ঢাকে বাসিয়ার কোনাত, আঁরো বউ ফুরান বউ, ইয়ে মিজু করি কি, এত্তুন লই যাই, তই শাহ মুসা মসজিদর সামনে, শাহ মুসার কবরস্থানর মধ্যে ইবারে, মানে, একটা জমানাতে, 100 বছর, 200 বছর আগে জমানাত ইবার দাফন করি, ইবার দিয়ে আঁর চাচা জিয়ারত গরাইতো, ইবার খেদমত গইত্তো, নমাজ ফরাইতো, এবাদতখানা, এদ্দুর জানি, আর এর আগের গিন আঁরা ন জানি, আল্লাহ জানে দে, ইবা আল্লাহর অলি, মাটি ফাড়ি দুমা কই, এনে আইয়েরে, মানে তেমনি এত্তুন মাইনষে লই যাইয়েরে, সার দে। এ বাবা, মাডি ফাডি যিবা আইস্যি, আল্লার অলি শাহ মুসা আঁর লগে হতা হয়, শাহ মুসারে আঁই দেখি, আঁর উজুর নুরানি চেহারা, উজুরর আগে তাহে, উজুরর ফিছে ফিছে আঁই উজুরর লগে যাইগই, বাজানর মুরিদানর অভাব নাই, দেশে দেশে আঁই যেডে যাই উজুররে দেখি ইনশাআল্লাহ। আঁরে হডে লই যাবি, হয় আঁই যাইবাল্লা রাজি আছি, ছাড়ি দে আঁরে দেশে দেশে। আঁই আল্লাহ রসুলুল্লাহ ফানা ফিল্লাহ, আঁর উজুরে হতা হয় আঁর লগে। আঁর দাদা নজরুল্লাহ মিয়াজি, আঁর জেঠা জামালউদ্দিন মিয়াজি, হযরত শাহ মুসা চিশতি রাদিয়াল্লাহু আনহু তাআলা, যেত্তা অলি কেরাম, আম্বিয়া কেরাম, তাবিন, তবে তাবিন আছে, রহম আলী শাহ, ঠান্ডা শাহ, সিলা শাহ, আব্দুল বারী শাহ। আচ্ছা, আল্লার অলি অক্কলর এরহম নাম হইতাম তাইলে গোডা দিন ভরি শেষ গরি দিতাম। আল্লার সকল পীর মুর্শিদ আউলিয়া গাউস কুতুব তবে তাবি তাবির অক্কলর অনুসরণ করি ইনশাআল্লাহ। আমাদের হযরত শাহ মুসা চিশতি আউলিয়া একজন, 12 জন আউলিয়ার ভিতরে একজন অলি নয় নে, 12 আউলিয়ার ভিতরে একজন নয় নে? যা, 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 বল শেষ। আর কিছু শেষ। কি বলে ফল? আঁই তো এই ফল ন, আঁই সেই ফল, আঁই আল্লার ফল, রসুলর ফল। হযরত শাহ মুসা চিশতি হদ্দে, তুই কিয়র ফল ইগান তোরে বুঝতো ন। আঁই আল্লার রসুলর ফল, আঁর গৌসে পাক হুজুরর নজরত, আঁই শাহ মুসার নজরত, খাজা মঈনুদ্দিন চিশতির নজরত আঁই, শাহ জালালর নজরত, শাহ পরানর নজরত আঁই।